삶이 어쩔 수 없음을 받아들일 때 비로소 평온해진다. 잠 못 이루는 밤, 그대는 수많은 계획을 세우며 내일의 태양을 원하는 곳에 띄우려 애쓰고 있지는 않습니까? 삶의 모든 조각이 그대가 설계한 대로 배치되어야만 안심이 된다고 믿으며 스스로를 쉼없이 다그쳐온 지난 세월이 그대의 어깨 위에 무거운 돌덩이가 되어 쌓여 있습니다. 세상을 내 뜻대로 움직일 수 있다는 그 간절한 믿음이 사실은 그대를 가장 깊은 고립으로 몰아넣는 소리 없는 아우성임을 그대는 이미 가슴 한구석에서 느끼고 있을 것입니다. 노력하면 반드시 얻어야 하고 진심을 다하면 반드시 보답받아야 한다는 그 당위의 감옥 안에서 그대의 영혼은 숨가쁘게 헐떡이고 있습니다. 이제 그 팽팽한 긴장의 끈을 잠시 늦추고 우리가 무엇을 그토록 움켜쥐려 했는지 그 마음의 뿌리를 가만히 들여다보고자 합니다. 일부 통제하려는 마음의 집착. 그대의 두 손을 가만히 내려다 보십시오. 무엇인가를 꽉 움켜쥐느라 손마디가 하얗게 질려 있지는 않습니까? 우리는 인생의 긴 여정을 지나오며 세상의 모든 일이 내 계획대로 흘러가야만 안심이 된다고 믿어왔습니다. 자녀의 앞날도, 배우자의 행동도, 나의 건강까지도 마치 정교한 기계처럼 한치의 오차 없이 움직여야 한다고 스스로를 압박합니다. 하지만 세상은 그대의 의지와 상관없이 흘러가고 그 간극에서 생겨나는 불안은 그대의 영혼을 서서히 갉아먹습니다. 통제하려는 마음은 보호가 아니라 사실 스스로를 가두는 보이지 않는 창살입니다. 안개 자욱한 강가에서 자신의 그림자를 붙잡으려 달리는 나그네를 떠올려 보십시오. 그림자를 잡아야만 비로소 안식할 수 있다고 믿으며 온 힘을 다해 달리지만 그림자는 늘 한 걸음 앞에 머물러 있습니다. 그림자는 잡는 것이 아니라 빛과 내가 하나임을 깨달을 때 비로소 그 존재의 의미를 다합니다. 통제하려는 집착은 이와 같아서 상황을 소유하려 할수록 평온은 그대로부터 더 멀리 달아납니다. 그대가 붙잡으려 했던 것은 사실 대상의 본질이 아니라 불안이라는 이름의 허상이었음을 이제는 인정해야 합니다. 왜 우리는 그토록 모든 것을 내 뜻대로 바꾸려 합니까? 내가 정한 정답에 세상을 끼워 맞추려 할 때 삶의 생생한 박동은 멈추고 고통의 신음만이 가슴을 채웁니다. 통제는 대상을 사랑하는 법이 아니라 대상을 억압하는 방식입니다. 그대가 손에 힘을 줄수록 인연은 질식하고 그대가 마음을 조일수록 기쁨은 자취를 감춥니다. 진정한 힘은 세상을 억지로 구부리는 데 있지 않고 삶의 변화무쌍한 흐름에 유연하게 몸을 싣는 부드러움에 있습니다. 잠시 숨을 깊게 들이마시고 천천히 내뱉으십시오. 그대의 어깨를 짓누르던 그 팽팽한 긴장의 끈을 조금만 늦추어 보십시오. 내가 모든 것을 할 수 있다는 오만을 내려놓을 때 비로소 삶이 내어주는 참된 풍경이 눈에 들어오기 시작합니다. 통제하려는 소나기를 풀고 빈 손바닥을 하늘로 향하십시오. 그 텅 빈 공간이야말로 새로운 평화가 깃들 수 있는 유일한 자리입니다. 그대가 손을 놓아도 세상은 무너지지 않습니다. 오히려 그대가 멈출 때 세상은 비로소 그대에게 진실한 안식을 선물할 것입니다. 2부 어쩔 수 없는 것들. 달빛조차 차마 수면을 깨우지 못하는 작은 연못이 있는 깊은 산속 어느 암자의 뜰을 가만히 거닐어 보십시오. 나무가 잎을 떨어뜨리는 것은 정성이 부족해서가 아닙니다. 그것은 계절에 준엄한 명령이며 대지가 새로운 생명을 품기 위해 선택한 지혜로운 방식입니다. 그대가 아무리 간절히 기도하고 온 힘을 다해 애를 써도 지는 해를 멈출 수 없고 밀려오는 파도를 되돌릴 수 없듯이 우리 삶에는 인간의 영역 밖의 일들이 태산처럼 쌓여 있습니다. 지난 세월을 돌이켜보며 그대는 얼마나 많은 어쩔 수 없는 일들에 매달려 스스로를 괴롭혀 왔습니까? 타인의 마음은 그대의 영토가 아닙니다. 누군가 그대를 오해하고 멀어지는 것을 그대의 힘으로 억지로 붙잡으려 할수록 인연의 실타래는
더욱 아프게 엉키기 마련입니다. 사랑하는 이의 변해가는 마음도, 이미 흘러가 버린 과거의 아픈 기억도, 그리고 인생의 후반전에서 마주하는 육신의 쇠락도 모두가 그대의 의지 너머에 존재하는 어쩔 수 없는 것들입니다. 우리는 흔히 내가 노력하면 모든 것을 바꿀 수 있다는 오만함 속에 살아왔습니다. 하지만 인간의 가냘픈 힘으로 바꿀 수 있는 것은 오직 지금 이 순간 내가 취하는 마음의 태도뿐입니다. 바다 위를 항해하는 작은 배가 거대한 폭풍을 멈추려 싸우는 대신 돛을 내리고 물결의 흐름을 살피듯 그대도 삶에 거부할 수 없는 순리 앞에서 겸허해져야 합니다. 어쩔 수 없는 것들을 있는 그대로 인정하는 것은 결코 패배가 아닙니다. 오히려 그것은 세상의 참모습을 정직하게 바라보는 가장 용기 있는 행위입니다. 이미 엎질러진 물을 다시 그릇에 담으려 애쓰는 동안 그대는 정작 발밑에서 피어나는 작고 소중한 꽃들을 보지 못하고 살아갑니다. 그대의 주머니 속에 가득 담긴 어쩔 수 없는 고민의 돌덩이들을 가만히 꺼내 보십시오. 그 무거운 것들을 쥐고 있느라 정작 그대의 영혼이 자유롭게 날아오를 기회를 잃어버리고 있지는 않습니까? 잠시 자리에 앉아 눈을 감고 깊은 숨을 내쉬어 보십시오. 내 몸 안에서 심장이 뛰고 피가 흐르는 것조차 나의 명령이 아닌 생명의 신비로운 법칙이 주관하고 있음을 깨달으십시오. 가장 가까운 나의 몸조차 내 마음대로 되지 않는데 하물며 바깥 세상의 만사가 어찌 그대의 뜻대로만 흘러가겠습니까? 어쩔 수 없는 것은 그저 어쩔 수 없는 대로 두십시오. 비가 오면 비를 맞고 바람이 불면 몸을 굽히는 숲의 나무처럼 그저 일어나는 일을 있는 그대로 고요히 지켜보십시오. 마음의 고통은 상황 그 자체 때문이 아니라 어쩔 수 없는 상황을 기어코 바꾸려 저항하는 그대의 마음에서 싹트는 법입니다. 이제 그 팽팽한 고집의 손길을 거두고 삶이 내어주는 풍경을 있는 그대로 마주할 준비를 하십시오. 그대의 내면에 고요한 침묵이 스며들 때까지 그저 머무르십시오. 3부 저항이 만드는 괴로움. 어두운 밤 폭풍우가 몰아치는 바다 한가운데서 밀려오는 파도를 손으로 밀어내려 애쓰고 있지는 않습니까? 파도는 그저 바람을 따라 일어나는 자연의 현상일 뿐인데 그대는 그것이 오지 말아야 한다고, 내 배를 흔들어서는 안 된다고 온몸으로 저항합니다. 하지만 그대가 저항하면 할수록 파도의 힘은 더욱 거세게 그대의 가슴을 때리고 그대의 팔다리는 힘이 빠져 결국 깊은 물속으로 가라앉게 됩니다. 우리의 삶에서 겪는 대부분의 고통은 사실 일어난 사건 그 자체보다 그 사건이 일어나지 말았어야 했다고 믿는 그대의 강한 부정에서 시작됩니다. 현실과 싸우는 것은 마치 거대한 바위벽을 맨손으로 치는 것과 같아서 바위는 꿈쩍도 하지 않지만 그대의 손에는 피멍만이 가득하게 됩니다. 우리는 흔히 고통을 피하는 것이 지혜라고 믿어왔습니다. 불편한 감정이 찾아오면 억누르고 원치 않는 상황이 닥치면 외면하거나 소리를 지르며 거부합니다. 하지만 마음의 작동 원리는 참으로 묘해서 그대가 밀어내려 하는 그것이 오히려 그대의 마음 중심을 차지하게 됩니다. 슬픔을 거부하면 슬픔은 분노가 되어 쌓이고 불안을 거부하면 불안은 공황이 되어 그대를 덮칩니다. 저항은 마음의 매듭을 더욱 단단하게 묶는 행위입니다. 엉킨 실타래를 풀기 위해서는 힘을 빼고 결을 살펴야 하는데 그대는 빨리 풀고 싶다는 욕심의 실끝을 더욱 세게 잡아당기고 있습니다. 그럴수록 매듭은 바위처럼 딱딱해지고 그대의 마음은 그 좁은 틈에 갇혀 비명을 지르게 됩니다. 달빛조차 스며들지 않는 어느 깊은 동굴 속에 자신을 가두고 문을 걸어 잠근 한 수행자가 있었습니다. 그는 세상의 모든 소음과 고통으로부터 자유로워지기 위해 외부의 모든 자극에 저항하며 마음의 벽을 높게 쌓았습니다. 하지만 벽이 높아질수록 동굴 안의 공기는 탁해졌고 수행자의 내면에서는
외부보다 더 크고 날카로운 환청이 들리기 시작했습니다. 그를 괴롭힌 것은 밖에서 들려오는 소리가 아니라 그 소리를 듣지 않으려 발버둥 치는 자신의 거친 숨소리와 저항의 흔적이었습니다. 수행자가 비로소 항복하듯 동굴의 문을 활짝 열었을 때 신선한 바람과 함께 밖의 소음들이 흘러들어왔지만 이상하게도 그의 마음은 이전보다 훨씬 더 고요해졌습니다. 저항을 멈추는 순간 소음은 그저 스쳐가는 바람이 되었고 고통은 흐르는 구름이 된 것입니다. 지금 그대를 괴롭히는 그 생각과 감정들을 가만히 응시해 보십시오. 그것들이 괴로운 것입니까? 아니면 그것들을 받아들이지 못하는 그대의 마음이 괴로운 것입니까? 저항은 마음의 근육을 뻣뻣하게 만들고 지혜가 흐를 수 있는 통로를 막아버립니다. 이미 일어난 일을 두고 왜 나에게 이런 일이 일어났을까라고 묻는 것은 이미 내린 비를 향해 왜 땅을 적시느냐고 따지는 것과 같습니다. 그 질문은 그대에게 답을 주지 않고 오직 갈등만을 키울 뿐입니다. 저항의 에너지를 멈추고 그저 지금 이런 일이 일어났구나 라고 인정하는 순간 그대를 집어삼킬 듯하던 고통의 파도는 힘을 잃고 잔잔해집니다. 괴로움은 현실과 내 생각 사이의 거리에서 발생합니다. 그 거리를 좁히는 유일한 방법은 현실을 내 생각에 맞추는 것이 아니라 내 생각을 현실의 흐름에 내려놓는 것입니다. 깊은 숨을 들이마시고 내면의 긴장을 하나씩 풀어보십시오. 저항하느라 바짝 서 있던 마음의 가시들을 눕히고 그저 존재하십시오. 억지로 해결하려 하지 말고 억지로 잊으려 하지도 마십시오. 그저 그 아픔과 그 슬픔과 그 불안과 함께 잠시 앉아 있어 보십시오. 싸우기를 멈출 때 그대는 비로소 싸움 너머에 있는 광활한 평원을 보게 될 것입니다. 그 평원에는 저항도 없고 집착도 없으며 오직 있는 그대로의 평온함만이 가득합니다. 그대는 이제 그 평화로운 땅으로 한 걸음을 내디딜 준비가 되었습니다. 4부 받아들임의 힘. 이제껏 세상을 향해 세웠던 날카로운 창을 내려놓고 비로소 두 팔을 벌려 눈앞의 현실을 온전히 안아본 적이 있습니까? 받아들임이란 무릎을 꿇고 항복하는 패배자의 비겁한 몸짓이 아닙니다. 그것은 오히려 세상의 참된 얼굴을 있는 그대로 마주하는 가장 당당하고도 지혜로운 자의 용기 있는 선택입니다. 우리는 받아들이면 모든 것이 끝난다고 생각하며 두려워하지만 사실 받아들이는 그 찰나에 비로소 새로운 시작의 문이 열립니다. 캄캄한 방 안에서 벽을 더듬으며 화를 내는 대신 벽이 있음을 인정하고 창문을 열어 빛을 들이는 것과 같습니다. 그대의 마음속을 가득 채웠던 거부의 구름이 걷히면 그곳에는 원래부터 존재했던 고요한 달빛이 다시 차오르기 시작합니다. 숲속에 커다란 바위 하나가 있었습니다. 그 바위는 수천 년 동안 거센 비바람을 맞으면서도 단 한 번도 비를 피하려 하거나 바람을 밀어내려 하지 않았습니다. 비가 오면 온몸을 적셔 이끼를 키웠고 바람이 불면 그 결을 따라 자신의 모서리를 부드럽게 깎아 나갔습니다. 바위는 자신에게 닥친 환경을 거부하지 않았기에 부러지거나 깨지지 않고 숲의 일부로 가장 견고하게 존재할 수 있었습니다. 만약 바위가 빗줄기에 저항하며 스스로를 단단하게만 굳혔다면 그 내면은 증오와 긴장으로 균열이 생겨 결국 가루가 되었을지도 모릅니다. 받아들임은 이처럼 나를 깎아내는 고통조차 생명의 자양분으로 바꾸는 연금술과 같은 신비로운 힘을 가지고 있습니다. 그대는 무엇이 두려워 그토록 현실을 외면하며 살아왔습니까? 받아들임은 상황을 좋아하는 것이 아니라 상황이 그러함을 정직하게 인정하는 것입니다. 아픈 것은 아픈 대로, 슬픈 것은 슬픈 대로 그 실체를 자애로운 눈길로 마주할 때 비로소 우리는 그 고통으로부터 자유로워집니다. 진흙 속에서 맑은 연꽃이 피어나듯 우리의 평온은 깨끗하고 좋은 환경에서만 생겨나는 것이 아닙니다. 어쩔 수 없는 현실이라는 거친 진흙을
기꺼이 받아들일 때 비로소 그대의 영혼은 가장 향기로운 꽃을 피워낼 수 있습니다. 마음을 열고 지금 이 순간의 공기를 깊이 들이마십시오. 좋고 싫음을 가르는 분별의 칼을 내려놓고 그저 존재하는 모든 것을 있는 그대로 바라보십시오. 이제 그대의 가슴 안에는 어떠한 풍랑도 넉넉히 담아낼 수 있는 넓은 바다가 생겨나고 있습니다. 받아들임의 힘은 그대를 무력하게 만드는 것이 아니라 어떤 상황에서도 흔들리지 않는 뿌리 깊은 나무로 만들어줍니다. 세상이 그대를 속일지라도, 상황이 그대의 뜻과 전혀 다르게 흘러갈지라도 받아들임의 지혜를 가진 이는 그 안에서 가장 평화로운 길을 찾아냅니다. 그대의 내면에서 일어나는 잔잔한 평화의 파동을 느끼며 이 고요함이 어디서 오는지 가만히 음미해 보십시오. 우리는 이제 이 깊은 수용의 상태가 단순한 폭이나 무기력한 체념과 어떻게 다른지 그 미묘하고도 중요한 경계를 함께 살펴볼 것입니다. 5부 체념과 수용의 차이. 마음을 내려놓으라는 말을 들을 때 그대 안에는 혹시 서글픈 무력감이 먼저 찾아오지는 않습니까? 어쩔 수 없다는 사실을 인정하는 것이 혹시 삶에 대한 패배나 무기력한 포기처럼 느껴져 마음 한구석이 아릿하지는 않습니까? 많은 이들이 수용과 체념을 혼동하며 고통의 늪에서 헤매곤 합니다. 하지만 체념과 수용은 겉보기에는 비슷해 보일지라도 그 뿌리와 열매는 전혀 다른 나무입니다. 체념은 마음의 문을 닫아버리는 절망의 몸짓이며 수용은 마음의 창을 활짝 열어젖히는 희망의 선택입니다. 체념하는 마음에는 세상에 대한 원망과 나 자신에 대한 비하가 서려 있지만 수용하는 마음에는 삶의 신비에 대한 경외와 자신에 대한 깊은 자애가 깃들어 있습니다. 그대는 혹시 어쩔 수 없는 상황 앞에서 나는 이제 아무것도 할 수 없다고 말하며 고개를 숙이고 있지는 않습니까? 이것이 체념의 얼굴입니다. 체념은 현실을 등지고 어두운 방 안으로 숨어드는 일이며 남겨진 상처를 쓰다듬으며 과거의 그림자에 갇혀 현재를 포기하는 일입니다. 반면 수용은 현실을 정면으로 응시하며 지금의 상황이 이러하니 나는 여기서부터 다시 시작하겠다고 당당히 선언하는 일입니다. 체념은 에너지를 바닥으로 떨어뜨려 우리를 시들게 하지만 수용은 흩어진 에너지를 한데 모아 새로운 길을 모색하게 합니다. 폭풍우가 치는 바다에서 배가 난파되었을 때 바다를 원망하며 가라앉는 것은 체념이며 부서진 조각을 모아 뗏목을 만드는 것은 수용의 지혜입니다. 수용은 결코 수동적인 포기가 아닙니다. 그것은 오히려 내가 바꿀 수 없는 것과 바꿀 수 있는 것을 명확히 분별하는 가장 능동적이고도 지성적인 행위입니다. 지난 세월 그대를 괴롭혔던 그 무거운 기억들을 가만히 보십시오. 그 기억들을 억지로 지우려 하거나 없는 셈 치는 것은 수용이 아닙니다. 그 일이 일어났음을 있는 그대로 인정하되 그 일이 더 이상 현재의 나를 규정하지 못하도록 마음의 공간을 넓히는 것이 진정한 수용입니다. 수용하는 사람은 삶의 불완전함을 있는 그대로 사랑합니다. 완벽하지 않은 나를 받아들이고 내 뜻대로 되지 않는 타인을 용서하며 예측할 수 없는 내일을 향해 담담히 발을 내딛습니다. 잠시 자리에 앉아 가슴에 손을 얹고 느껴보십시오. 그대의 마음이 딱딱하게 굳어 있습니까? 아니면 흐르는 물처럼 부드럽게 출렁이고 있습니까? 체념은 마음을 돌처럼 굳게 만들지만 수용은 마음을 호수처럼 넓게 만듭니다. 호수는 무거운 돌이 던져져도 잠시 파문을 일으킬 뿐 이내 그 깊은 품으로 돌을 감싸 안고 다시 원래의 고요함을 되찾습니다. 그대의 삶에 찾아온 어쩔 수 없는 일들을 억지로 밀어내지 말고 그저 호수의 밑바닥으로 가라앉히십시오. 그것들이 가라앉은 자리에 비로소 맑은 물빛과 깊은 평화가 차오르게 될 것입니다. 수용의 길을 걷는 이는 더 이상 세상과 싸우지 않습니다. 세상의 리듬에 자신의 보폭을 맞추며 가장 자연스럽고 편안한 상태로 존재합니다.
그것은 힘이 없어서가 아니라 진정한 힘이 어디서 오는지 깨달았기 때문입니다. 이제 그대는 체념의 어둠에서 벗어나 수용의 밝은 빛으로 나아갈 준비가 되었습니다. 손을 펴고 무엇을 쥐고 있었는지 확인하는 순간 그대의 영혼은 비로소 자유의 날갯짓을 시작할 것입니다. 6부, 손을 놓는 순간 오는 평온. 그대의 손바닥은 이미 굳은 살이 박이고 손가락은 경련을 일으킬 만큼 지쳐 있습니다. 무엇인가를 놓치지 않으려 온 힘을 다해 움켜쥐었던 그 시간은 그대에게 안전함이 아니라 오히려 숨막히는 긴장만을 안겨주었습니다. 이제 가만히 그 손에 힘을 빼보십시오. 처음에는 손을 펴는 것조차 통증으로 다가올지 모르지만 손가락 하나하나가 자유를 찾는 그 찰나에 그대의 가슴 속을 짓누르던 거대한 바위가 사라지는 것을 느끼게 될 것입니다. 손을 놓는다는 것은 모든 것을 잃는 것이 아니라 오히려 그동안 보지 못했던 광활한 허공과 자유롭게 흐르는 바람을 온몸으로 맞이하는 일입니다. 어느 암자의 처마 끝에 매달린 풍경을 보십시오. 풍경은 바람을 붙잡으려 하지 않습니다. 바람이 불어오면 그 흐름에 몸을 맡겨 맑은 소리를 내고 바람이 잦아들면 다시 고요한 침묵 속으로 돌아갑니다. 만약 풍경이 바람을 가두려 하거나 바람이 오지 않기를 바랐다면 그 맑은 영혼의 소리는 결코 세상에 울려 퍼지지 않았을 것입니다. 그대 역시 지금 그대를 흔드는 시련의 바람을 억지로 멈추려 하지 마십시오. 그저 손을 놓고 그 바람이 그대의 영혼을 통과하게 두십시오. 저항이 사라진 자리에 남는 것은 비명소리가 아니라 세상에서 가장 아름답고 고요한 평온의 선율입니다. 우리는 놓아버리면 낭떠러지로 떨어질 것이라 두려워하지만 사실 손을 놓는 순간 비로소 그대에게 날개가 있었음을 깨닫게 됩니다. 추락하는 것이 아니라 비상하는 것임을, 고립되는 것이 아니라 온 누리와 하나가 되는 것임을 그 찰나의 정적 속에서 온몸으로 체득하게 됩니다. 마음의 소란함이 잦아들고 뜨겁게 달아올랐던 머릿속의 번뇌가 시원한 샘물에 씻겨 내려갑니다. 아무것도 소유하지 않았기에 모든 것을 품을 수 있고 아무것도 통제하지 않기에 비로소 모든 것이 제자리를 찾는 신비로운 질서를 마주하십시오. 그대의 눈동자가 다시 맑아지고 그대의 입가에 잔잔한 미소가 번지는 이 순간이 그대가 평생을 찾아 헤맸던 진정한 고향입니다. 잠시 숨을 멈추고 텅 빈 손안을 가득 채우는 평화로운 공기를 느껴보십시오. 그대의 존재가 깃털처럼 가벼워져 어떠한 근심의 무게도 그대를 땅으로 끌어내리지 못함을 확인하십시오. 이제 그대는 안 되는 일과 싸우느라 지친 과거의 그대가 아닙니다. 손을 놓음으로써 오히려 온전한 자신을 되찾은 가장 강력하고도 평온한 한 존재로 다시 태어났습니다. 이 깊은 고요가 일시적인 쉼표가 아니라 그대의 삶의 근원적인 바탕이 될 수 있도록 그저 머무르십시오. 7부 어쩔 수 없음과 함께 사는 지혜. 다시 소란한 일상으로 돌아가는 그대여. 깨달음은 고요한 산속에만 머무는 것이 아니라 번잡한 거리와 갈등이 넘치는 삶의 현장 한복판에서도 등불처럼 빛나야 합니다. 어쩔 수 없음을 받아들였다는 것은 삶을 방관한다는 뜻이 아니라 비로소 삶과 진정으로 화해했다는 성스러운 선언입니다. 우리는 이제 어쩔 수 없는 일들을 인생의 배경음악으로 수용하며 그 선율 위에 나만의 아름다운 춤을 추는 법을 배워야 합니다. 비가 오는 것을 막을 수는 없지만 우리는 우산을 쓰거나 혹은 쏟아지는 빗줄기를 온몸으로 즐기며 걸어갈 수 있습니다. 현실은 변하지 않아도 그 현실을 바라보는 그대의 눈빛이 변할 때 세상은 이전과는 전혀 다른 평온의 공간으로 거듭납니다. 세상의 시계가 멈춘 듯한 어느 암자 옆에는 작은 시냇물이 흐르고 있습니다. 그 물길 속에는 수많은 바위와 꺾인 나뭇가지들이 앞을 가로막고 있지만 시냇물은 단 한 번도 그 장애물들과 싸우기 위해 멈추지 않습니다. 바위를 만나면
그 결을 따라 부드럽게 돌아가고 웅덩이를 만나면 묵묵히 그 공간을 다 채운 뒤에야 비로소 다음 길로 나아갑니다. 시냇물에게 있어 바위는 극복해야 할 적이 아니라 자신의 물결을 더 아름답게 부수어 빛나게 해주는 인연의 선물일 뿐입니다. 그대 역시 삶에 닥친 어쩔 수 없는 제약들을 그대의 영혼을 더 깊고 맑게 만드는 소중한 도반으로 삼으십시오. 장애물이 없다면 물은 소리를 내지 못하듯 어쩔 수 없는 고통이 없다면 그대의 지혜 또한 향기를 내뿜지 못했을 것입니다. 이제 그대는 어떤 상황에서도 그러하구나 라고 말할 수 있는 넉넉함을 가졌습니다. 계획이 어긋나도 그러하구나. 누군가 나를 떠나가도 그러하구나. 몸에 노쇠함이 찾아와도 그러하구나 하며 그저 고요히 미소 지으십시오. 이 긍정의 한마디는 그대의 내면을 그 무엇으로도 깨뜨릴 수 없는 견고한 성으로 만듭니다. 어쩔 수 없는 것들과 함께 산다는 것은 인생이라는 거대한 바다에서 파도에 맞서 싸우는 대신 서핑을 즐기는 서퍼와 같습니다. 파도의 높낮이를 조절할 수는 없지만 그 파도의 리듬을 타고 자유자재로 움직이는 것은 온전히 그대의 몫입니다. 그대가 현실에 저항하기를 멈출 때 역설적이게도 그대는 삶을 가장 완벽하게 통제하는 진정한 주인이 됩니다. 잠시 깊은 호흡을 내쉬며 가슴 속에 남은 마지막 미련까지 밖으로 내보내십시오. 그대의 영혼은 이제 맑게 갠 가을 하늘처럼 높고 푸릅니다. 어떠한 구름이 지나가도 그 푸름은 변하지 않으며 어떠한 새가 날아가도 그 자취를 남기지 않습니다. 그대는 이미 평온 그 자체이며 어쩔 수 없는 삶의 모든 조각을 보석으로 바꿀 수 있는 지혜의 연금술사입니다. 이제 다시 세상으로 나아가 그대의 빛을 나누어 주십시오. 그대의 평온한 눈빛이 누군가에게는 구원이 되고 그대의 담담한 목소리가 누군가에게는 살아갈 용기가 될 것입니다. 그대의 지난 세월 고단했던 모든 걸음이 이제는 향기로운 꽃길로 변하기를 간절히 축원합니다. 밤하늘의 별들이 그대의 잠자리를 지키고 떠오르는 태양이 그대의 매일을 축복하기를 바랍니다. 어쩔 수 없는 고통의 파도가 밀려올 때마다 그대 내면의 고요한 바다가 그 모든 것을 넉넉히 품어 안기를 축원합니다. 그대의 존재 자체가 세상의 기쁨이며 그대의 평온이 곧 인류의 평화입니다. 부디 아프지 마시고 부디 흔들리지 마시며 온전한 자유의 품 안에서 영원토록 행복하십시오.